คำว่าสวดนี่ บ่แม่นสวดเพื่อขอร้อง บ่แม่นสวดเพื่อว่าให้เทวดามาคุ้มครอง บ่แม่นสวดเพื่อว่าสิได้ลาภยศสรรเสริญความร่ำรวย เข้าใจบ่ล่ะ บ่แม่นสวดเพื่อขับไล่ผีสางนางไม้เทวดา การสวดนั่นน่ะ สวดเพื่อให้จิตตั้งมั่น ให้เป็นสมาธิเด้อ ก็คนมันย้านแหละว่ามันจั่งสวดเนาะ แต่ว่าเจตนาบ่เป็นแบบนั้นเด้อ ตั้งเจตนาใหม่ ตั้งจิตใหม่ ตั้งเจตนาว่านี่เฮาสวดเป็นการระลึกนึกถึงคำสอนพระพุทธเจ้า เป็นการสาธยายคำสอนพระพุทธเจ้า บ่แม่นเพื่อขับไล่ผีสางนางไม้ แล้วบางพวกก็ไปให้ความรู้ผิดๆ เขา นี่เด้อคาถาไล่ผี สวดบทกรณีเด้อไล่ผี มันบ่แม่นไล่ผี ขอเป็นมิตร เป็นหมู่ เป็นพวก เป็นคนที่ค้ำจุนซอยเหลือกัน มีคำแปลอยู่ก็แปลเอานั่นละเว้ย นั่นแหละ อันนี้กันพญานาคเด้อ ก็บ่แม่นกัน สวดเพื่อหยัง เพื่อเป็นมิตรกัน แผ่เมตตาให้กัน นี่ต่างหาก บ่แม่นไล่ บ่แม่นขับไล่ แล้วก็บ่แม่นเรียกทรัพย์ บ่แม่นเรียกทรัพย์ บ่ไปเกิดเมตตงเมตตาอิหยังดอก สวดมันจิตตั้งมั่นไปโลด คำว่าปริตรน่ะ ปริตตโปนี่แปลว่าปกป้องคุ้มครองบุคคลผู้กระทำการระลึกนึกถึง นึกถึง เขาสิมาเองดอก เพราะว่าเขาตั้งจิตด้วยความบริสุทธิ์ใจ บริสุทธิ์ใจคือบ่หมายว่าจะทำร้ายคนนั้นคนนี้ บ่หมายว่าเพื่อที่จะให้ได้ลาภสักการะเกิดขึ้น เมื่อได้ยินเสียงที่ออกจากใจของเฮาเองที่เฮาคิดนึกอยู่นั่นน่ะ มันเป็นคำสอนพระพุทธเจ้า เขาก็มาเอง โดยบ่ต้องไปอ้อนวอน โดยบ่ต้องไปบอกเขามา สวดบทใดก็ได้ คำว่าเขานี่คือพวกเทวดาทั้งหลาย หรือเปรต หรือสัมภเวสีทั้งใดก็ซ่างเถาะ มานี่เขาก็บ่แม่นว่ามาทำลายอิหยัง เขามาขอส่วนบุญ ขอได้อยู่ใกล้ สถานที่ที่เฮาสาธยายธรรมนั่นเกิดเป็นสถานที่อันเป็นทิพย์ คำว่าทิพย์คือพวกกายทิพย์มานำ อีกอย่างหนึ่งจิตของเฮานั่นเป็นจิตที่สวดเป็นกลางๆ เลยเอิ้นว่าทิพย์มั่ง บางครั้งในการระลึกนึกถึงคำสอนคำสวดนี่ ขนลุกขนพองก็มี ขนคิงลุกยาบๆ ขึ้นสวด หาว บางทีก็เฮ็ดปากงาบๆ งบๆ งับๆ บางทีก็โยกๆ สั่นๆ ไซๆ บางทีก็เห็นหางตาวับๆ แวบๆ เห็นอันคือจั่งคนแวบไปแวบมาหางตา ทั้งหน้าทั้งหลังก็แล้วแต่มันสิเป็นไป นี่คือคนที่ตั้งใจสวดที่เป็นกลางๆ แม้นที่สวดบทปริตรต่างๆ แม้นสิสวดบทคำสอนก็ตาม บทคำสอน บทแนวทางการปฏิบัติคือธรรมจักรมั่ง อทิตตปริยสูตรมั่ง อนัตตลักขณสูตรมั่ง ปฏิจจสมุปบาทมั่ง นี่คือบทคำสอน คำบอกหนทางปฏิบัติ เพื่อตัวเองพ้นทุกข์ ส่วนบทพระปริตรนั่น ปริตรแปลว่าปกป้องคุ้มครอง ก็บ่แม่นลักษณะว่าเอาอาวุธมาปกป้องคุ้มครอง การทำความเมตตาให้ถึงกันและกัน เรียกว่าปกป้องคุ้มครองตัวเอง เฮาบ่ไปทำลายไผ ที่เฮามา ณ สถานที่แห่งนี้ กิจที่คนฉลาดพึงกระทำ ไม่ว่าจะไป ณ สถานที่ใดพึงมีความเมตตาซึ่งกันและกัน เข้าใจบ่ล่ะบาดนี้ พึงให้ความรักความเมตตา ให้ความตายใจ ความไว้ใจซึ่งกันและกัน กรณียมัตถกุสเลนะ จันตัง สัตตัง ปทัง อภิสัมเมสสะ โก นั่นน่ะ ไปแปลเบิ่งนะ นั่นแหละ คำว่าปริตร การทำความปกป้องคุ้มครองตัวเอง ด้วยการมีเมตตาต่อผู้อื่น ด้วยการปกปักรักษาผู้อื่น จึงเรียกว่าปกป้องคุ้มครอง บ่แม่นไปทำร้าย ไม่ใช่ขับไล่ ถ้าไปทำร้าย ไปขับไล่ หรือไปว่าเจ้าของมีฤทธิ์มีเดช ไปอวดไปอ้างนั่นนี่ นั่นคือการทำร้ายตัวเอง เพราะหลายอย่างมันเหนือตัวเองก็มีตั้งเยอะตั้งแยะนะ นี่พื้นฐาน ธรรมะพื้นฐานเด้นี่ เนาะ